คุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้จุ๊ต๋นจุ๊องค์ เจริญปอนศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่านแล้ว ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก๋งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันผัดพฤหัสบดีตี้ 13 เดือนมกราคม พุทธศักราช 2565 วันนี้เป๋นวันพฤหัสบดี เดือน 4 เหนือ ขึ้น 11 ค่ำ เดือน 4 เหนือ ขึ้น 11 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี มาปะมาปบกับรายก๋าน เสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยมต้านสาธุชนต้านตังหลายเป๋นประจ๋ำ ตั้งแต่เวลาตี 5 ไปจ๋นเถิงเวลา 6 โมง ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ฮ้องกั๋นลุกปลุกกั๋นตื่น เป๋นประจ๋ำในเวลาตี 5 นี้ บางต้านก็ลุกมาตั้งแต่เวลาตี 3 ตี 4 บางต้านก็ลุกมาจับเวลาปอดี ตื่นขึ้นมาเปิดสถานีวิทยุฟัง ฟังรายก๋านธรรมะตั้งแต่เจ๊ามืด ยังบ่ตันได้ออกจากตี้นอน เฮาก็ได้บุญกั๋นแล้ว บุญเกิดจากก๋านได้ไหว้พระ บุญเกิดจากก๋านได้ฟังธรรมะ เวลาเมื่อเจ๊านี้ก็เป๋นเวลาตี้ปอดีปอดี เพราะว่าเฮาตังหลายว่างเว้นจากภารกิจก๋านงาน บ่ได้ไปทำงานเตื้อ ทำงานบ้านตั๋วเอง เล็กๆ น้อยๆ ตื่นเจ๊ามาล้างหน้าแปรงฟัน จิบน้ำอุ่น แล้วก็ทำงานไปตวย ฟังรายก๋านไปตวย ได้ตึงงาน ได้ตึงธรรมะ ต้องขออนุโมทนากับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าจะเป๋นตางเมืองฝาง 100.25 วัดพระบาทอุดม ต๋อนนี้ตางต้านมหาสมชาติ เปิ้นก็จะมีเจตนาเดินธรรมยาตรา จ้วยสนับสนุนบำรุงสถานีพระบาทอุดม เดินจากดอยนางแก้วแล้วก็จะไปตี้เมืองฝาง บ่าเดี่ยวนี้ต้านพักอยู่ตี้สุสานป่าจ๊าข้างสถานีตำรวจดอยสะเก็ด แล้วบ่าเดี่ยวนี้ก็ถ้าจะออกเดินทาง ตะกี้อาตมากดโทรศัพท์ไปต้านบ่ได้ฮับ ก็ว่าจะสวดมนต์อยู่กาอย่างใดก็บ่ฮู้ ก็ถ้าฮับสายก็จะหื้อต้านได้พักยั้งอู้เหียสักประมาณ 10 นาที 20 นาทีเอกะ จะได้ฮู้ว่าเดินไปเส้นทางไหน ก็เหมือนว่าจะไปพักตี้สุสานป่าจ๊าเจ็ดยอดเหียสักคืนอี้นะ ญาติโยมตังหลาย คืนนี้ก็คงจะพักตี้หั้น ตี้สุสานเจ็ดยอดเจียงใหม่ แล้วก็เดินออกไปตางแม่ริมแม่แตง แล้วก็เข้าเจียงดาว ชัยปราการ แล้วก็เข้าสู่ฝาง ก็ใจ๊เวลาสักประมาณ 10 วัน เปิ้นว่า เพราะว่าเดินวันไหนก็ 20 กิโลเต้าอั้น ศรัทธาญาติโยม ถ้าเกินกว่านั้นก็ร่างกายบ่ไหว แล้วก็เวลาก็จะบ่ได้ มันค่ำก่อน ถ้าเฮาเดินกว่านั้นก็เลยเป๋นเมื่อคืนไปละ ระยะ 20 กิโลนี่ก็ ถ้าเฮาเริ่มเดินตั้งแต่ตี 5 6 โมง เตียวไปย่างไปพ่องนี่นะ ก็จะใจ๊เวลาประมาณน่ะ เข้าสู่ตี้พักก็ประมาณ 5 โมงป๋าย 6 โมงก็ค่ำละ อันนี้ส่วนใหญ่ต้านก็จะพักตี้ป่าจ๊าพ่อง โฮงเฮียนเก่าพ่อง ในป่าพ่อง โดยตี้บ่เดินเข้าไปในหมู่บ้าน เดินเฉพาะถนนสายหลัก คือถนนใหญ่สายหลัก สังเกตก็ถ้าว่าญาติโยมหันจะร่วมบุญกุศลกับต้านก็เจิญเนาะ ญาติโยมต้านตังหลาย ต๋อนนี้ยังอยู่ในพื้นตี้อำเภอดอยสะเก็ดอยู่ ก็เฮาตังหลายแล้วงานวันตี้ 11 ต้านเดินตั้งแต่ดอยนางแก้ว มาเถิงวันนี้ก็ 3 วัน 11 12 13 เดินตั้งแต่ดอนนางแก้ว วันก่อนก็พักตี้ป่าจ๊าบ้านแม่หวาน แล้วก็ออกจากแม่หวานก็เข้าสู่ดอยสะเก็ด ก็ตะคืนนี้พักตี้ข้างโฮงพัก โฮงพักแต๊ๆ แต่ว่าเป๋นป่าจ๊า ป่าจ๊าดอยสะเก็ด แล้ววันนี้ก็คงจะออกเดินนะ ออกเดินจากป่าจ๊า ก๋ายหน้าเขื่อนแม่กวง แล้วก็เดินเข้าไปตังในเวียง ก็คงจะไปพักตี้ป่าจ๊าเจ็ดยอดในเวียงนะ ศรัทธาญาติโยมตี้ฟังจะไปร่วมทำบุญ หรือว่าไปหื้อก๋ำลังใจ๋ต้านก็เจิญเนาะ เพราะเจตนาต้านจะได้ร่วมเป๋นก้าน้ำก้าไฟสนับสนุนสถานี ต้านก็จะเดินกู้ไปกู้ตี้วะ ก็แล้วแต่เจตนาเปิ้นเนาะ เปิ้นตั้งเจตนาไว้อย่างนั้น ปี๋แล้วก็เตียวไปแผวสุราษฎร์ปู้น เตียวจากลำปางไปสุราษฎร์ธานี ไปสวนโมกข์ปู้น ศรัทธาญาติโยม ปี๋นี้เปิ้นจะเตียวเปื้อสนับสนุน เตียวเปื้อบำเพ็ญบารมี เตียวเปื้อเป๋นก๋านถือธุดงค์ เตียวเปื้อไปเยี่ยมเยียนสถานีเนี่ย อันนี้ก็เจตนาเปิ้นตั้งไว้อย่างนี้ ก็บ่เป๋นหยัง ญาติโยมตังหลายก็ ถ้าว่าได้ติดต่อ ได้อู้จ๋า หรือว่ามีโอกาสได้ปบปะก็อนุโมทนาบุญตวย เจ๊านี้ก็ว่าจะอู้เถิงเรื่องราวได้ไล่เรียงรายจื้อ ก็เอาไว้วันพูกก่อนเนาะ ศรัทธาญาติโยม เพราะว่าตะวานี้ก็อย่างตุ๊ลุงยองว่าน่ะ ข้อมูลโทรศัพท์มันเต๋ม อาตมาก็ไล่ลบ พอดีมือก็หม้อไปเหีย มือก็หม้อไป ลบ ลบก็ลบเหียหมดอะ ลบไปลบมา เออ แม่จงดี ส่งหื้ออาตมาแถมใหม่เน่อ แม่จงดี เชื้อกันทา ส่งข้อมูลมาแถมใหม่ แม่จิรพันธ์ตวย ขออภัย ตี้ตุ๊ลุงยองถ้าจะมีรายจื้อ แต่ว่าฮู้ว่าได้ 100 ป๋าย เก้าอี้ แม่จิรพันธ์ก็ 100 ป๋าย แม่จงดีก็ 100 ป๋าย แล้วก็อื่นๆ แถม ญาติโยมตี้ฮับ ถ้าแจ้งเข้ามาก็มีไลน์ มีเฟซ อาตมาก็ขอกรุณาได้แจ้งเข้ามาแถมกำเนาะ อาตมาสะเตื้อก็มือเวยไป นั่งลบ ลบ ลบ ลบอะ กด มันม่วนอย่ากดลบเนี่ย ข้อมูลมันเต๋มอะ เฮากดเช็คถูก เช็คถูก กดกำเดียว ปลึ๊ด เออ เอ้ย นั่นเต๊อะ ใจ๋หายวาบ เอาไปลบของเปิ้นเนี่ย ฉะนั้นก็กดส่งมาแถมใหม่ ก็จะเริ่มอ่านวันพูก แล้วก็ เก๊าหนทีก็อู้กับตุ๊ลุงยองว่า เออ ตึกวันเสาร์เนาะตุ๊ลุง เต้าใดก็เต้าอั้น ระหว่างวันเสาร์กับ 300 ตั๋วเนี่ย อันใดจะเถิงก่อน ถ้าเถิง 300 ก่อนก็หยุด ถ้าเถิงวันเสาร์ก่อนก็หยุด นี่ เออ วันนี้บ่ได้อ่านแถมวะ ตะวาก็บ่ได้อ่าน ก็เลยบอกว่าตั้งใจ๋แหมใหม่ เอาวันจั๋นทร์เป๋นวันเดือนเป็ง สุดท้ายวันเดือนเป็งเน่อ ศรัทธาญาติโยม เรื่องเก้าอี้พระศรีสองเมือง ระหว่าง 300 ตั๋วกับเดือนเป็ง เดือน 6 เป็งนี่นะ วันพูกอาตมาก็จะอ่าน วันเสาร์ก็จะอ่านแถม วันติ๊ดก็จะขอเวลาครูบาอาจ๋ารย์แถมวัน ได้อู้เถิงเรื่องเก้าอี้ แล้วก็อ่านจื้อหื้อหมด ครบหมด อ่านจื้อหื้อแล้วหมด แล้ววันตี้ 17 เฮาก็มาสรุปเมื่อเจ๊านั้นว่าทั้งหมดทั้งมวลกี่ตั๋ว ระหว่าง 300 ตั๋วกับระหว่างวันตี้ 17 วันเดือนเป็ง อันใดจะเถิงก่อนเนาะ ถ้าว่าเถิง 300 ตั๋วก่อนก็หยุดนะ ส่วนเกินกว่านั้นเฮาก็เอาไปเป๋นเก้าอี้เป๋นหยังไป ก็สิ้นสุดในวันตี้ 17 มกรา เรื่องตี้จะตานเก้าอี้พระศรีสองเมือง หยุดก็คือหยุดอะนะ ญาติโยม ขอเต๊อะ ขอต่อแหมหน้อยก็ ตึกวันตี้ 11 17 ขอโต้ษ 17 เต้าอั้น กำเดียวก็จะได้แจ้งครูบาอาจ๋ารย์ไปก่อนเนาะ ส่วนญาติโยมจะร่วมก็ตั้งใจ๋เหียตั้งแต่บ่าเดี่ยวนี้ไป กำอั้นเฮาก็บ่ได้ร่วมกับเปิ้นเน่อ วันนี้วันตี้ 13 ก็ 14 15 16 17 4 วันเนาะ 4 วันก็ปอ เก้าอี้ 300 ตั๋ว ก็ตังเวียงป่าเป้าก็แจ้งได้ตี้ครูบาอาจ๋ารย์จัดรายก๋านกู้ต๋น รวบรวมไว้ตี้ตุ๊ลุงดอย หรือว่าหลวงป้อพระครูปฏิภาณธรรมทิน ก็ประมาณวันจันทร์เมื่อคืน ตุ๊ลุงเปิ้นก็จะได้แจ้งยอดตังเวียงป่าเป้าปู๊นว่าสรุปแล้วตังเวียงป่าเป้าตี้แจ้งกับครูบาอาจ๋ารย์ รวมจ๋ำนวนคนว่าตี้เปิ้นแจ้งจองเข้ามาตี้ตุ๊ลุงดอยเต้าใด แล้วก็ตี้อาตมาเนี่ย อาตมาจะเรียบเรียงรวบรวม ตึงปลีกย่อยต่างๆ ตั๋วสองตั๋วห้าตั๋วอาจจะตกหล่นไปพ่อง ถ้าตกหล่นก็ขอเข้าใจ๋เฮ่งแจ้งเข้ามาภายใน 4 วัน สะเตื้อก็ลืมไปก็มี สะเตื้อญาติโยมก็ไปฮอมในงานปู๊น ครูบาอาจ๋ารย์เปิ้นก็อ่านในงานแล้วก็เป๋นแล้วนะ ถ้าไปฮอมในงานนี่ก็คงจะบ่ได้ยินจื้อตี้อาตมาอ่านในวิทยุนี่นะ เพราะว่าเฮาไปฮอมในงานปู๊นแล้ว ครูบาอาจ๋ารย์เปิ้นก็บริหารจัดก๋าน เอาปัจจัยนั้นไปรวบรวมแยกส่วนไปในส่วนของเก้าอี้เนาะ เอาละ ญาติโยมอู้ไปก็เวลาก็ 5 โมงเกิ่ง วันนี้อยู่ตวยกั๋นแถมเกิ่งชั่วโมง จะอู้เถิงเรื่องใจ๋ นี่ ญาติโยมต้านตังหลาย ถ้าเฮาจะไปเซาะยับสัตว์ชนิดใดชนิดนึ่ง ตี้เฮายังบ่เกยหันตั๋วจริง ญาติโยมต้านตังหลาย ก่อนตี้เฮาจะออกไปยับไปจับสัตว์นั้น เฮาก็ควรจะฮู้เรื่องราวของสัตว์ตั๋วนั้นพ่อง อย่างน้อยก็ต้องหื้อฮู้ว่ารูปร่างหน้าต๋าสัตว์ตั๋วนั้นเป๋นอย่างใด ตั๋วน้อยกาว่าตั๋วใหญ่ ความเป๋นอยู่มันอย่างใด วิถีชีวิตเป๋นอย่างใด กิ๋นอย่างใด อยู่อย่างใด แล้วในตั๋วสัตว์นั้นมีพิษสงก่อ นี่ เฉพาะสัตว์แต่ละชนิดมันก็มีความแตกต่างกั๋นอยู่ อย่างเฮาไปยับงัวยับควาย เฮาก็ต้องไปก๋ำตี้เจื้อก เจื้อกตี้เปิ้นแตงดังมันนี่นะ เปียได้แล้วก็หมด หมดเรื่อง ถ้าเฮาจะไปยับจ๊าง เฮาก็ต้องมีขอ ขอจ๊าง ขึ้นขี่คอปู๊น นี่ จบ เนี่ย ถ้าเฮาไปยับแมงป่องก็ต้องแน เอาอะหยัง เอาไม้ เอาหยังกดไปตี้หางมันก่อน เนี่ย ถ้าไปยับตี้กิมมันก็ มันหางมันจะจี้หัวแมงป่องนี่ เนี่ย ศรัทธาญาติโยมต้านตังหลาย แล้วก็สัตว์อื่นๆ ก็มีวิธีตี้เฮาจะไปก๋ำ ไปยับ ไปจับมันแตกต่างกั๋นไป ถ้าเฮาไปยับไปก๋ำมันบ่ถูกตี้ บางทีมันก็เปืองแฮงบ่ดาย เผลอๆ ก็จะโดนสัตว์ตั๋วนั้นทำร้าย เป๋นอันตราย ท่านผู้ฟังญาติโยมตังหลาย สิงสาราสัตว์ เป๋นสิ่งตี้มีตั๋วหื้อเฮาได้หันชัด ได้หันกับต๋า ถ้าเฮาจะยับ เฮาก็จ๋ำเป๋นจะต้องฮู้เรื่องนะ ญาติโยมตังหลาย ใจ๋เฮานี่กะ เฮาจะยับใจ๋เฮาหื้อนิ่มหื้ออยู่อย่างใด เฮาจะเอาเครื่องมืออันใด เฮาจะไปยับป๋า ก็มีเครื่องมือสำหรับก๋านหาป๋า จะไปยับดักสัตว์อื่นๆ ก็มีเครื่องมือสำหรับจับ สำหรับดัก ใจ๋ของเฮานี่ญาติโยมตังหลาย ก็เป๋นอย่างนึ่ง เป๋นสิ่งนึ่งตี้เฮาจะต้องยับมันไว้ จับมันไว้ เนี่ย ศรัทธาญาติโยม ใจ๋คนเฮานี่ โอ้ บางทีมันก็วอกแวกไปมาเนาะ มันบ่นิ่ม มันบ่อยู่กับตี้ นะ ศรัทธาญาติโยม เป๋นสิ่งตี้ละเอียด มันเร้นลับ เนี่ย แม้แต่เฮาเองก็ยังบ่สามารถตี้จะยับใจ๋ นะ จับจุดของใจ๋ของเฮาได้ ทั้งๆ ตี้มันอยู่ในตั๋วเฮานี่นะ เป๋นเวลามากี่ปี๋แล้ว ญาติโยมตังหลาย ตั๋วเฮาอยู่กับใจ๋เฮา ใจ๋เฮาอยู่กับตั๋วเฮาเนี่ย เฮาอยู่มากี่ปี๋ เฮายังยับใจ๋ หรือว่าจับจุดใจ๋เฮายังบ่ได้ เพราะใจ๋นี่เป๋นเรื่องละเอียด ก๋านตี้เฮาจะจับจุดได้ก็ต้องพิจารณา ก็มีพิธี ก็มีวิธีนะ ฉะนั้นญาติโยมก็ขอหื้อใจ๊เวลาประมาณสัก 20 นาที 15 นาทีนี่ พิจารณาในสิ่งตี้อาตมาภาพจะได้นำเสนอนี่เหียก่อน ประเด็นแรก คือลักษณะของใจ๋นี่ญาติโยม ใจ๋ของเฮานี่เป๋นธาตุกายสิทธิ์อย่างนึ่ง บ่มีตั๋ว บ่มีรูปร่าง แต่ว่าตี้เขาเขียนออกมาเป๋นรูปหัวใจ๋ แล้วก็ใส่สีแดงสีชมพู นั่นก็คือเป๋นสัญลักษณ์ แล้วก็ใจ๋ตี้อยู่ตางซ้ายตี้มันเต้นตุ๊บตุ๊บตุ๊บ นั้นก็บ่ใจ้ฮู้เรื่องหยัง มันมีหน้าตี้เพียงแค่สูบฉีดเลือด หล่อเลี้ยงร่างก๋ายเต้าอั้น ส่งไปหื้อปอด ปอดก็ฟอกเป๋นเลือดขึ้นมาสะอาด ใจ๋มีหน้าตี้เป๋นปั๊มอะ เป๋นตั๋วปั๊มเลือด ไปสู่อวัยวะส่วนต่างๆ ในร่างก๋าย เส้นเลือดใหญ่ เส้นเลือดน้อยเนี่ย ซึ่งใจ๋เดิมหรือว่าจิตเดิมนี่ก็ มันก็บ่มีตั๋ว มีไหนบ่ฮู้ ใจ๋อยู่ไหนก็บ่ฮู้ บ่มีรูปร่างนะ ในตางด้านพุทธศาสนาเปิ้นได้กล่าวไว้เพียงว่า อสรีรัง คือบ่มีสรีระ ใจ๋นี่นะ สภาพของจิตใจ๋นี่นะ คือบ่มีตั๋ว เมื่อบ่มีตั๋วกำหนดฮู้นะ ศรัทธาญาติโยม ก็เป๋นธาตุตี้ละเอียดยิ่งกว่าวัตถุ บ่มีสีนะ คือกำหนดว่า คนใจ๋ดำ คนใจ๋แดง คนใจ๋ชมพู ใจ๋เขียว ใจ๋เหลืองนี่ก็ว่าบ่ได้ แต่ว่าตี้เฮาอู้กั๋นว่า คนใจ๋ดำ คนใจ๋แดง คือเฮาเอาสีเข้าไปใส่ กำว่าใจ๋ดำก็คือมืดบอด ใจ๋ดำอำมหิต ใจ๋สีชมพูคือใจ๋มีความรักเนี่ย ใจ๋แดงคือเปล่งปลั่งเนี่ย คือเอาสมมุติเข้าไปใส่ เพราะเดิมๆ แต๊แล้วเนี่ย ใจ๋บ่มีสี จะกำหนดว่าสัณฐานรูปทรง ว่าเยียะ ว่าสั้น ว่ายาว ว่าอ้วน ว่าผอมก็บ่ได้ เพราะว่าใจ๋นี่บ่มีสัณฐาน บ่มีรูปร่างรูปทรง ในทำนองเดียวกั๋น จะกำหนดด้วยเสียง ด้วยกลิ่น ด้วยรสก็บ่ได้ เพราะใจ๋นี่บ่มีเสียง บ่มีกลิ่น บ่มีรส บางคนก็ว่าลองเอาหู อย่างหมอฟัง เปิ้นฟังนะ เปิ้นฟังเสียงหัวใจ๋ ก็คือในอวัยวะของเฮาก็คือเต้นตุ๊บๆๆ ถ้ามันเต้นตุ๊บๆ คือบ่ต๋าย ถ้าหัวใจ๋ตั๋วนี้หยุดเต้นก็คือต๋าย แต่ถ้าเฮา ขอโต้ษนะ เฮาต๋าย เฮาละสังขารไปแล้ว ตั๋วใจ๋หรือว่าจิตดวงนั้นมันยังมีอยู่ มันต้องไปเซาะตี้อยู่แถมใหม่อะ แต่ใจ๋โดยกายภาพนี่คือมันดับไปนะ แต่จิตใจ๋นั้นมันก็ไปอะ ศรัทธาญาติโยมตังหลายนะ อย่างนั้นก็เลยบ่มีกลิ่น บ่มีสี บ่มีรส ถ้าจะถามว่าเป๋นจาใดเถิงบ่มี ก็ตอบง่ายๆ คือธรรมชาติในโลกนี้มีสองอย่าง คือมีรูปกับนาม ตี้เฮาจั้งอู้กั๋นเป๋นสำนวนคนวัดวา คนปฏิบัติว่ารูปธรรม นามธรรม รูปธรรม นามธรรม นะ ของตี้เป๋นรูปได้แก่วัตถุต่างๆ กู้สิ่งกู้อย่างตี้ปรุงขึ้นมาจากวัตถุ อย่างร่างก๋ายของเฮา บ้านจอง ต้นไม้ มิกไม้ เครื่องส่ง แผ่นดิน น้ำ อากาศ ลม ไฟ เนี่ย อันนี้เป๋นวัตถุ อยู่ในกลุ่มของรูปนะ ส่วนกลุ่มของนามนี่เป๋นกลุ่มตี้ละเอียด ละเอียดกว่ารูป เปิ้นก็เลยฮ้องนาม ก็เพราะว่ามีแต่จื้อ บ่มีตั๋วนะ ตี้ว่ามีความจริงนะ ศรัทธาญาติโยม ของมีแต่จื้อ บ่มีตั๋วอื่นๆ ก็มี มีก้าจื้อ บ่มีตั๋ว อย่างความดี มีไหนอะ ความดีอะ เนาะ แต่ตี้เฮาหันคือก๋านแสดงออกมา ความฮู้ ความเกลียด ความชัง ความโขด เนี่ย บ่มีตั๋วนะ ตั๋วโขดเฮาไปเซาะตี้ไหน บ่ปะนะ ตี้เฮาหันคือมันแสดงอาก๋านออกมาแล้ว แต่เก๊าเหตุ เหง้าเก๊าของมันนี่เฮาเซาะบ่ปะนะ เนาะ ศรัทธาญาติโยม อย่างนี้ ของหมู่นี้ใผๆ ก็ฮู้ว่ามีจริง แต่ใผๆ ก็บ่เกยหันจิตใจ๋ของคนตี้เป๋นนามเนาะ คือเป๋นสิ่งตี้มีก้าจื้อ หรือเฮาได้ยินแต่จื้อ ทีนี้สีก็ดี สัณฐาน รูปร่าง รูปทรง รสก็ดี กลิ่นก็ดี อันหมู่นี้มันเป๋นอาก๋าน อาก๋านตี้แสดงออกมาตางฮูป ระวังเน่อ โขดแล้วนะ หน้าแดงแล้วนะ มันแสดงออกมาแล้วเหรอ โอ้ อันนั้นเปิ้นยิ้มนะ เออ เปิ้นปอใจ๋ ยะ อันนั้นโขดเน่อ บ่ปอใจ๋ ตี้เฮาหันคือมันแสดงออกมาแล้ว เน่อ ท่านผู้ฟัง สิ่งใดตี้เป๋นฮูป สิ่งนั้นก็มีสี มีสวดทรง มีกลิ่น มีเสียง มีรส สิ่งใดตี้เป๋นนามธรรม สิ่งนั้นก็บ่มีลักษณะอย่างตี้ว่ามา คือบ่มีสี บ่มีกลิ่น บ่มีเสียง บ่มีรส บ่มีสวดทรง บ่มีรูปร่างสัณฐาน อย่างวิชาความฮู้ มีไหนวิชาความฮู้ เนาะ มันมีในหนังสือ มีในหนังสือ แต่ถ้าคนเฮาบ่ไปเฮียน บ่ไปเอามาอ่าน บ่ไปเอามาปฏิบัติ มันก็มีอยู่หั้นในหนังสือ อย่างพระไตรปิฎก พระไตรปิฎกถือว่าเป๋นความฮู้ก็เป๋น แต่ว่ามันเป๋นหนังสือตี้อยู่ในตู้ แต่ถ้าคนเฮาบ่เอามาอ่าน อ่านแล้วบ่เอาไปปฏิบัติ ก็บ่เกิดประโยชน์ มันก็เป๋นเพียงแค่วัตถุนึ่งตี้อยู่ในตู้ ในจ๋ำนวน 40 กว่าเล่ม พระสูตร พระอภิธรรม พระวินัย มันก็บ่เกยปรากฏ อย่างวิชาทหาร วิชาตำรวจเนี่ย ก็บ่มีสี บ่มีกลิ่นเนี่ย นะ วิชานี้เหม็น วิชานี้หอม ก็บ่เกยมีปรากฏ รวมแล้ว เออ สี สัณฐาน เสียง กลิ่น รส ลักษณะของสิ่งตี้เป๋นรูปธรรมก็เป๋นเนี่ย เป๋นตั๋วเนี้ย สิ่งตี้เป๋นนามธรรมนี่บ่มี บ่มีสี บ่มีเสียง บ่มีกลิ่น บ่มีรสนะ ส่วนตี้เฮาอู้กั๋นต๋ามภาษาจาวบ้าน อย่างตี้เฮาอู้กั๋นว่าคนใจ๋น้อย คนใจ๋กว้าง คนใจ๋แคบ เนี่ย คนใจ๋แข็ง คนใจ๋จืดนี่นะ อันนี้เป๋นก๋านยืมเอาลักษณะอาก๋านออกมา ของคนตี้ออกมาเป๋นรูปธรรม ไปแสดงเถิงพฤติกรรมของใจ๋ ซึ่งเป๋นนามธรรม เปื้อหื้อเข้าใจ๋ง่ายๆ เต้าอั้น เออ บ่มีน้อย บ่มีใหญ่ บ่มีกว้าง บ่มีแคบ บ่มีดำ บ่มีแดง บ่มีแข็งอ่อน จืดเค็ม อาก๋านหมู่นี้จะอธิบายไปแถมต่อไป ศรัทธาญาติโยม ใจ๋นี่เป๋นธาตุกายสิทธิ์ บ่มีตั๋ว แล้วก็บ่มีอาก๋านตี้จะฮู้ด้วยก๋านผ่อ ด้วยก๋านทดสอบด้วยวิธีใดๆ ตี้ใจ๊วัตถุเครื่องมือ จะมาใจ๊เครื่องเอกซเรย์ผ่อว่ากึ๊ดอย่างใด มันบ่ได้ บ่มีนะ เครื่องจับความกึ๊ดนี่นะ หรือว่าเอามาขยายด้วยกล้องจุลทรรศน์ตี้มีอานุภาพ ตี้มีมาตรฐาน ตี้มีประสิทธิภาพละเอียดแต๊ๆ นี่มันก็ส่องบ่ได้ ท่านผู้ฟัง วัดบ่ได้ ตี้ใจ๋บ่มีเนื้อตั๋วนี่กะ ศรัทธาญาติโยม มันเยียะหื้อคนเฮาเนี่ย นะ ศรัทธาญาติโยม ละส่ำละสายกั๋นอยู่ทุกวันนี้ นะ เพราะบางทีก็อาจจะเลือกผิด กึ๊ดผิด นะ ศรัทธาญาติโยม เนี่ย ทีนี้เฮาก็มาผ่อมาพิจารณาตวยกั๋นในเรื่องตี้อยู่ของใจ๋มีตี้ไหน ธรรมชาติตี้ฮ้องว่าใจ๋นั้น สิ่งตี้อยู่ในร่างก๋ายของคนตี้ยังมีชีวิตนี่นะ องค์พระสัมมาสัมพุทธเจ้าในตางพุทธศาสนา แสดงตี้อยู่ของใจ๋ เปิ้นใจ๊กำบาลีว่า อาศัยอยู่ในถ้ำ คือ คุหาสยัง คืออยู่ในถ้ำ คุหาสยัง แล้วก็มีอธิบายว่ากำว่าถ้ำในตี้นี้ก็หมายถึงร่างก๋ายของมนุษย์เฮาเนี่ย นะ ต๋ามปกติร่างก๋ายของคนเฮานี่ มีจื้อฮ้องตางภาษาธรรมะหลายอย่างโล นะ ก็เป๋นก๋านฮ้องเปื้อจะเปรียบเทียบหื้อคนอู้คนฟังเกิดความฮู้สึก หรือว่าได้แง่คิดตางธรรมะ ยังฮ้องร่างกายว่าเป๋นหม้อ ฮ้องร่างกายว่าเป๋นเมือง กายนครเนี่ย จะเปรียบเทียบร่างกายเป๋นหม้ออี้ก็ได้ หม้อดินตี้มันแตกไปแล้ว แตกสลายไปแล้วเยียะ อันนี้ศรัทธาญาติโยมก็น่าฟังนะ ร่างกายตี้ว่าเป๋นตี้อาศัยของใจ๋ ก็มีรูปร่างลักษณะตี้เฮาหันกั๋นอยู่ทั่วไปเนี่ย พระอรรถกถาจารย์เปิ้นได้พรรณนาไว้ง่ายๆ โดยย่อๆ ว่า ร่างกายมีกระดูกเป๋นโครง ร้อยรัดตรึงกั๋นไว้ด้วยเส้นเอ็น แล้วก็ฉาบด้วยผิวเนื้อผิวหนัง หุ้มด้วยเนื้อหนัง อันนี้คือส่วนสำคัญของร่างกาย กำว่ากายนี่แปลว่าหมู่ หมู่มารวมกั๋นเป๋นหมู่ หมายถึงหลายสิ่งหลายอย่างมารวมกั๋นนะ แต่ร่างกายจะมีร่างเป๋นอย่างใดก็แล้วแต่โครงสร้างนะ บางคนก็ต่ำ บางคนก็สูงเนี่ย บางคนก็ขาว บางคนก็ดำเนี่ย คนตี้ยังปอจ๋ำกั๋นได้ อันนี้เป๋นทหาร อันนี้เป๋นตำรวจ อันนี้เป๋นครู นี่เป๋นนักการพะโรง อันนี้เป๋นหัวหน้าแผนก อันนี้เป๋นหัวหน้ากอง อันนี้เป๋น ผอ. อันนี้เป๋นพระ อันนี้เป๋นโยม โยมก็อันนี้โยมบ้านนั้นบ้านนี้ หันก่อ ก็เพราะว่ามีร่างกาย มีกระดูก มีโครงสร้างนะ ถ้าเฮาจักกระดูกออกจากตั๋วเฮาหมด ตั๋วของเฮาก็จะเหลือก้าหนัง เหลือก้าเอ็นก๋องอยู่ตังลุ่มปื๊นหั้น ก๋องออกยอก เหมือนกับเฮาถอดเตี่ยว ถอดกระโปรง ก๋องอยู่หั้น ถอดร่าง เหมือนเฮาถอดร่าง มันก็ยุบยับลงหั้น เหมือนเฮาแก้เตี่ยว แก้สิ้น แก้กระโปรง ถอดเอาตั๋วไป เหลือก้าร่างอยู่หั้นเยียะ ก๋องอยู่ปื๊นหั้นน่ะ นะ แล้วเฮาก็จะผ่อว่าอันนี้ก๋องไหนเป๋นใผ นะ ก็จะต้องก๋ำเอามาขึงผ่อ เอามาตึงผ่อ นี่น่ะ อันนี้เป๋นเสี้ยวของใผ เป๋นเสื้อของใผ กระดูกตี้ยกเป๋นโครงหมู่เนี่ย ก็มีเส้นเอ็นฮัดไว้เป๋นต๋อนเป๋นต๋อน ถ้าบ่มีเส้นเอ็นตรึงฮัดไว้นะ ถ้าจะอุปมาเหมือนโครงสร้างเส้นเอ็นนี่ก็เหมือนเส้นเหล็ก เหมือนเหล็กเส้นเนาะ ตี้ฮัด ตี้ตรึง ตี้ยึด ซีเมนต์ เสา คานนะ ถ้าว่าบ่มีเส้นเอ็น บ่มีตั๋วรัดร้อยตึงกั๋นไว้ ทรงนี้ก็อยู่บ่ได้นะ มีแต่กระดูกนะ ก็ผูกด้วยเส้นเอ็น ถ้าบ่มีเนื้อ บ่มีหนังมาฉาบ บ่มีหนังหุ้ม ก็ดูบ่ได้ แดงปะลึ่งนะ อย่างผีดาดา จะเป๋นอย่างใดก็บ่ฮู้ ลองนึกภาพผ่อ ภายในร่างกายของคนเฮา ญาติโยมตังหลาย บริเวณภายในทรวงอก ก็มีก้อนเนื้ออยู่ก้อนนึ่ง เฮากำลูกกุยนี่เปิ้นบอกว่า เฮากำมือ กำลูกกุยเฮาเนี่ย ลูกกุยเฮาใหญ่น้อยเต้าใด หัวใจ๋เฮาจะมีเต้าอั้นอี้นะ กำลูกกุยแล้วก็เอามายองไว้ตี้ทรวงอกด้านซ้ายเนี่ย อันนี้ฮ้องว่าหัวใจ๋ ตางกายภาพนี่ก็มีหน้าตี้สูบฉีดเลือด ก้อนเนื้อนี้ฮ้องว่าหัวใจ๋ ตางคัมภีร์ในศาสนาเปิ้นพรรณนาหัวใจ๋นี่ว่าเป๋นหทัยรูป ตั๋วหทัยรูป มีสีแดง เหมือนสีของกลีบบัวหลวง แล้วก็รูปร่างสัณฐานเหมือนดอกบัวตูม ซึ่งแกะกลีบออกไปแล้วนะ ญาติโยมตี้เกยแกะดอกบัวเอามาประดับ เฮาก็ลืบกลีบออกไปทีละน้อยละน้อย เหลือมอกปอให้บอดีนะ รูปร่างหัวใจ๋จะเหมือนดอกบัวอย่างนั้น ศรัทธาญาติโยม รูปทรงนะ แล้วก็วางเอาป๋ายห้อยลงไปตังลุ่มนะ ผิวตังนอกของหทัยรูปนี้เกลี้ยงเกลา ตังในของหทัยรูปนี่เหมือนหน่วยบวบขม หทัยรูปของคนตี้มีปัญญายิ้มแย้มหน้อย คนตี้ปัญญาตึ๊บตันก็จะมืด นี่ แล้วเปิ้นก็ว่าแถมว่า ตังในของหทัยรูปหรือว่าหัวใจ๋เนี่ย ก็จะมีแอ่งเต้าเม็ดบุญนาควางลง นะ ตังในแอ่งนั้นก็มีน้ำ ก็คือตั๋วโลหิตขังอยู่ประมาณเกิ่งพายมือ มโนธาตุหรือว่ามโนวิญญาณธาตุตั๋วจิตนี่ ก็ได้อาศัยน้ำตั๋วนี้ เนี่ย ศรัทธาญาติโยมตังหลาย นี่อุปมาโดยกายภาพ ทีนี้เฮาก็มากึ๊ดผ่อ เฮาก็มาพิจารณาผ่อ ต๋ามตี้ข้อความตี้ได้อู้หื้อฟังนี่ก็แสดงหื้อหันว่า เออ ใจ๋ของเฮานี่ก็อาศัยอยู่ในหทัยรูปโดยเฉพาะ คืออยู่ในน้ำตี้มันขังอยู่ในแอ่งเต้าเม็ดบุญนาคนั่นเนาะ น้ำตี้ว่ามาเนี่ยฮ้องว่าน้ำใจ๋ ศรัทธาญาติโยม ขอย้ำแหมกำนึ่ง ขอย้ำแหมหน้อยนึ่งว่า หัวใจ๋ก็ดี น้ำใจ๋ก็ดี หมายถึงส่วนนึ่งของร่างกาย นะ เป๋นต่างหากจากใจ๋ บ่ใจ้อันเดียวกั๋น หัวใจ๋น้ำใจ๋เป๋นฮูป ส่วนกำว่าจิตใจ๋เป๋นนาม นะ แต่ว่าอาศัยอยู่ในหัวใจ๋เต้าอั้นบ่ดาย โดยกายภาพ แต่ถ้าใผอุตริไปผ่าหัวใจ๋ออกมาผ่อ ก็ต้องบ่ปะ ก็จะมีก้าเลือด มีก้าหยัง เฮาเกยไปผ่าหัวใจ๋สัตว์ก่อ เออ ขอโต้ษเน่อ งัวควายหยังตี้เฮามากิ๋นน่ะ เออ หัวใจ๋ของเป็ดของไก่ตี้เฮาเอามากิ๋น มันก็บ่หันมีหั้นน่ะ ใจ๋ของไก่ตั๋วนี้เป๋นอย่างใด ก็หันเพียงแค่รูปร่างโดยกายภาพ ก็บ่ฮู้ว่าใจ๋ของเป็ดของไก่ของงัวควายตั๋วนี้มันกึ๊ดจะใด มันบ่ฮู้ ผ่าออกมันบ่ฮู้ มันจะผ่าปุ๊บมันลอยออกไป เป๋นควันออกไปมุ้ง ก็บ่มีนะ นะ เฮาก็บ่ปะบ่ปบ นะ ศรัทธาญาติโยมตังหลาย ผ่าออกมันก็บ่ปะ เพราะมันปะบ่ได้ คล้ายกับคนเป่าปี่ เป่าเต้าใด มีแค่เสียงปี่ นะ ฮู้เหมือนกั๋นว่าเสียงนั้นออกจากตั๋วปี่ นะ แต่ถ้าเฮาเอาปี่วางไว้ มันก็บ่ใจ้ดังคนเดียวมันนะ ศรัทธาญาติโยม ถ้าว่าเฮาไปผ่าปี่ เอาปี่เอาขลุ่ยนั่นมาผ่าว่าเสียงมันอยู่ในนี่ก่อ มันก็บ่อยู่ เพราะว่าเสียงมันปรากฏ เพราะว่าคนไปเป่าปู้นน่ะ นี่ ท่านผู้ฟังญาติโยม ก็มีคนกึ๊ดแถมว่า ใจ๋อยู่ตี้สมอง นี่ก็มี อยู่ตี้ภายในกะโหลกหัว หัวโอ้เฮานี้ โดยหื้อเหตุผลว่าเวลาเฮาใจ๊ความกึ๊ดอะหยังนักๆ เฮาก็จะฮู้สึกว่าเจ็บหัวปวดสมอง บางทีกึ๊ดอะหยังบ่ออกก็เอามือต่อยหน้าผาก บางทีกึ๊ดอะหยังผิดๆ ไป เอาบ่าเหงกใส่หัวตั๋วเก่า ฮู้ กูนี่เนาะ กูนี่เนาะ อย่างนั้น อันนี้ศรัทธาญาติโยม จะหันความกึ๊ดออกมา อย่างเฮาหันอิกคิวซัง กึ๊ดอะหยังบ่ออก เอามาจี๊ตี้หัวนี่ ต๊อกแต๊ก เออ กึ๊ดออกละ อย่า เออ บางทีก็อาจจะกึ๊ดว่าจิตใจ๋อยู่ตี้สมอง ก็ถูกเหมือนกั๋น แต่เป๋นก๋านอยู่ในลักษณะของก๋านทำงาน นะ ศรัทธาญาติโยม บ่ใจ้อยู่ในลักษณะของตี้อยู่ มันสมองนี่เป๋นเครื่องมือก๋านสั่งงานของจิตใจ๋ คนตี้ประสาทสมองพิการไป อย่างคนตี้เป๋นมาลาเรียขึ้นสมอง บางทีก็เพ้อคลั่งต่างๆ นานา บ่มีก๋านควบคุมใจ๋ของตั๋วเอง แล้วก็ตี้เป๋นอย่างนั้น บ่ใจ้ว่าจิตใจ๋เสียหาย จิตใจ๋ก็คงจะกึ๊ดอะหยังได้ต๋ามเดิม แต่กึ๊ดได้บ่เต๋มตี้ นะ แต่เครื่องมือในก๋านกึ๊ด ก๋านสั่งงานชำรุดเสียหาย อย่างคอมพิวเตอร์เนี่ย ถามว่ามันเปิดมันปิดได้ต๋ามปกติได้ มันก็เปิดปิดได้ต๋ามปกติ แต่ว่าเฮาจะสั่งงาน เฮาจะคลิกโปรแกรมนั่นขึ้นมา เฮาจะกดนั้นกดนี้ มันกดบ่ได้ มันเปิดได้ มันใจ๊งานบ่เต๋มสภาพตี้มันควรจะเป๋นนะ ศรัทธาญาติโยม อย่างนี้เป๋นต้น หน้าตี้ของใจ๋เป๋นอย่างใด ญาติโยมตังหลาย จิตตี้อาศัยอยู่ในร่างก๋ายนั้น อยู่ในฐานะเป๋นนายของร่างก๋าย ก็มีกำเปรียบเทียบ ตี้เฮาอู้กั๋นมาตลอด แล้วก็เหมาะสมตวย จิตเป๋นนาย ก๋ายเป๋นบ่าว ร่างก๋ายนี่เหมือนบ้าน เหมือนเฮือน ใจ๋นี่เป๋นเจ้าของบ้าน อี้นะ ก็หมายความว่าใจ๋นี่จะเป๋นผู้อาศัยร่างก๋าย ก็อาศัยในเป๋นตี้พำนัก เป๋นตี้พัก แต่ก๋านบริหารจัดก๋านต่างๆ ในร่างก๋ายนี้ ก็ขึ้นอยู่กับใจ๋นี่เหมือนกั๋น ร่างก๋ายของคนเฮานี่ก็เป๋นธาตุตี้ผสมขึ้นมา นะ วัตถุตี้ผสมขึ้นมาด้วยธาตุชนิดต่างๆ ต้นไม้เครือเขาเนี่ย ศรัทธาญาติโยมเหมือนเดียวกั๋น แต่ร่างก๋ายของคนเฮาก็มีข้อตี้แปลกอยู่ ก็คือว่านอกจากจะถูกผสมกั๋นขึ้นมาด้วยธาตุอื่นๆ ก็ยังมีธาตุกายสิทธิ์ชนิดนึ่งสิงอยู่ นั่นคือใจ๋ งานของใจ๋ เนี่ย ศรัทธาญาติโยมตังหลาย นะ ผ่อเวลาแล้วก็ เอาไว้วันพูกก้อยมาต่อ นะ ขอเล่านิทานสั้นๆ เรื่องเฮงกตัญญู มาหื้อศรัทธาญาติโยมตังหลายได้ฟังในเวลาตี้มีตี้เหลืออยู่นี้ อันนี้ปรากฏอยู่ในชาดกสันตกนิบาต จื้อว่า มาตุโปสกะคิชฌชาดก คิชฌะแปลว่าเฮง อย่างเขาคิชฌกูฏ เขาคิชฌกูฏ ตี้หลายท่านเกยไป คือตี้อยู่ของเฮงน่ะ คิชฌะแปลว่าเฮง มาตุโปสกะคิชฌชาดก เรื่องราวเป๋นอย่างใดก็ลองฟัง ในอดีตกาลโพธิสัตว์เจ้าเกิดเป๋นเฮง มีจื้อว่าอุโปสกะ อาศัยอยู่กับป้อแม่ตี้ยอดเขาคิชฌกูฏ ป้อแม่ของโพธิสัตว์เจ้านี่ก็ต๋าบอด อุโปสกะโพธิสัตว์เจ้าก็จะนำอาหารอย่างจิ๊นเนื้อต่างๆ มาหื้อป้อแม่ วันนึ่งอุโปสกะเข้าไปหาอาหารในป่าตี้กรุงปาราณสี บ่ตันได้ระวังตั๋ว ตี๋นก็ไปติดบ่วงนายพรานตี้ดักไว้ ทันทีตี้ติดบ่วง เฮงก็กึ๊ดเถิงป้อแม่ตี้แก่เฒ่าว่า เออ ป้อแม่ของเฮาจะมีชีวิตอยู่อย่างใด พญาเฮงโพธิสัตว์เจ้าก็รำพึงรำพันว่า เออ ป้อแม่ของเฮาก็แก่แล้ว อาศัยอยู่ในถ้ำคิชฌกูฏ พวกท่านจะเป๋นอย่างใด บ่าเดี่ยวนี้เฮาติดบ่วงของนายพรานแล้ว บังเอิญว่าวันนั้นนายพรานเข้ามาปอดี ได้ยินกำรำพึงรำพัน ก็เลยแสดงต๋นหื้อเฮง ถามว่า เจ้าเฮง เจ้ารำพึงรำพันอะหยัง รำพึงรำพันไปเปื้อประโยชน์อะหยัง เฮงก็ตอบว่า โอ้ เป๋นห่วงป้อแม่ นายพรานก็ถามว่า ต๋ามปกติ เฮงสามารถผ่อหันไก๋เถิงหลายโยชน์ แต่เหตุใดวันนี้มาติดบ่วงเสียแล้ว เฮงโพธิสัตว์เจ้าก็ตอบว่า เมื่อใดตี้สัตว์เถิงความเสื่อม เถิงความสิ้นชีวิต เมื่อนั้นย่อมบ่ฮู้ตั๋ว แม้จะเข้าใก้ข่ายหรือว่ากับดักแล้วก็ต๋าม นายพรานฟังกำของพญาเฮงแล้วก็กึ๊ดว่า เออ แม้แต่เฮงนี่ก็ยังรำพึงรำพันคร่ำครวญ แต่ก็บ่ได้กึ๊ดเถิงชีวิตของตั๋วเอง มีแต่ความห่วงใยป้อแม่ เฮงตั๋วนี้เฮาบ่อาจจะฆ่าได้ นายพรานก็มีใจ๋อ่อน แก้บ่วงออกไปแล้วก็บอกว่า อ้าว เจ้าจงปิ๊กไปเลี้ยงดูป้อแม่ตี้แก่เฒ่า เฮาป่อยเจ้าไปแล้ว เจ้าจงไปอยู่กับหมู่ญาติเต๊อะ พญาเฮงเมื่อหลุดจากบ่วงไปแล้วก็เกิดความสุขใจ๋ อนุโมทนากับนายพรานว่า โอ้ ท่านนายพราน ท่านเองก็บันเทิงใจ๋อยู่ในหมู่ญาติเต๊อะ ข้าพเจ้าขอกลับไปดูแลป้อแม่ก่อน เสร็จแล้วก็กาบชิ้นเนื้อเข้าไปหาป้อแม่ตี้ยอดเขาคิชฌกูฏ จบ ศรัทธาญาติโยม รอดต๋ายเพราะกตัญญู มาตุโปสกะคิชฌกะชาดก นะ ศรัทธาญาติโยมเนาะ เอ้า เวลาก็เหลือแถม 2-3 นาที ก็ประชาสัมพันธ์งานเหียหน้อยเนาะ ตี้จะมีจะเกิดขึ้นนี้ เอามีนา เอามกรา กุมภา มีนา เอาไล่เรียงกั๋น กะตะกี้ก็คงจะฟังต้านชัยวัฒน์ หรือว่าตุ๊ลุงยอง เปิ้นได้ประชาสัมพันธ์ไปแล้ว อาตมาก็จะประชาสัมพันธ์แท่งแถมหน้อยเนาะ เปื้อตุ๊ลุงยองเปิ้นจะได้บันทึกข้อมูลเข้าไป เอาเดือนกุมภานี่ เอามกรานี่ก่อนนะ เดือนมกราใก้ๆ นี่แหละ อันนี้ก๋ำหนดก๋ารงานพระราชทานเพลิงศพพระครูวินิตคุณากร อดีตเจ้าวาดวัดใหม่สามหลัง อดีตเจ้าคณะตำบลบ้านก๋าง อำเภอสันป่าตอง เจียงใหม่ เปิ้นเริ่มวันตี้ 31 มกรา ก็คือป๋ายเดือนนี้ 30 กะ 30 มกรา เริ่มอาราธนาศพเข้าสู่เมรุปราสาทนกหัสดีลิงค์ 31 4 แล้วก็พระราชทานเพลิงศพวันตี้ 5 กุมภาพันธ์ 2565 ตี้เมรุชั่วคราวบ้านใหม่สามหลัง อันนี้สันป่าตองเนาะ แล้วก็อันนี้เป๋นเดือนมกรา แล้วก็ต้องเป๋นเดือนกุมภา เดือนกุมภานี่ก๋ำหนดพิธีออกเมรุพระราชทานเพลิงศพหลวงพ่อพระครูโอภาสวิหารกิจ หลวงพ่อพระครูบุญเลิศ อาสโภ อดีตรองเจ้าคณะอำเภอสันทราย อดีตเจ้าวาดวัดสันขยอม ก๋ำหนดก๋านตั้งแต่วันตี้ 7 กุมภาพันธ์เป๋นต้นไป เปิ้นก็จะอาราธนาสรีระร่างขึ้นสู่ปราสาทนกหัสดีลิงค์นะ ศรัทธาญาติโยมก็จะไปร่วมกั๋นก็เดือนกุมภา 7 8 9 แล้วก็ปุ้นไปจ๋นเถิงวันตี้ 13 กุมภา เปิ้นจะพระราชทานเพลิงศพนะ ก็ขอเจิญจวนศรัทธาญาติโยมต้านตังหลาย อันนี้กุมภาเนาะ ต่อไปเดือนมีนา เดือนมีนาก็ตั้งแต่วันตี้ 1 เถิงวันตี้ 6 มีนาคม 2565 ก๋ำหนดก๋านพิธีประชุมเพลิงศพพระครูวินัยทรธีระพล สันตจิตโต อดีตเจ้าวาดวัดต้ากาน ตำบลบ้านก๋าง อำเภอสันป่าตอง จังหวัดเจียงใหม่ ณ เมรุชั่วคราวปราสาทนกหัสดีลิงค์ สนามโรงเรียนวัดต้ากาน ตั้งแต่วันตี้ 1 เถิงวันตี้ 6 วันตี้ 1 นี่เปิ้นก็จะมีก๋านแสดงธรรม แล้วก็วันตี้ 3 มีนาเปิ้นจะตานประสาทกั๋นเนาะ อาราธนาศพไปตี้เมรุปราสาทนกหัสดีลิงค์ เปิ้นจะลากสรีระร่าง คือลากปราสาทหลังน้อยตี้วัด ลากไปสู่ปราสาทหลังใหญ่ตี้โฮงเฮียน วันตี้ 6 เปิ้นก็จะประชุมเพลิงนะ ก็เจิญจวนศรัทธาญาติโยมตังหลาย ปอแล้วศรัทธาญาติโยม ปอสมควรแก่เวลา บ่ลาจ๋ำเป๋นได้ลา เวลาหมดแล้ว อายุ วัณโณ สุขัง พลัง